이토록 스마트한 육아 꿀템 보신 적 있나요? 기저귀에 부착하는 센서는 아기의 기저귀 오염도를 파악해 보호자에게 스마트폰 앱으로 정보를 제공하는데요. 보호자는 간편하게 기저귀 교체 시기를 확인할 수 있어요. 허브에는 고정밀 디지털 온습도 센서가 내장되어 있어서 온도와 습도를 확인하여 설정 범위를 벗어날 경우 알림으로 알려줘요. 또 실내 공기질을 측정해 환기가 필요한 순간을 알 수 있어요. 마지막으로 편안한 수유 환경을 제공하는 수유등 기능인데요. 5단계의 밝기 조절과 앱을 활용해 타이머 설정과 원격 조정이 가능해서 직접 가지 않고도 스마트하게 사용할 수 있답니다. 스마트 베이비 모니터가 육아 필수템이 될 날이 올 것 같네요.